안녕하세요. 구독자 3만 명 달성 정말 감사합니다. 여트. 지금 이 영상을 시청하고 계시다면 좋아요 눌러주시면 감사하겠습니다. 임주 언니 닮아서. 아니 저희 디스사 참 저기요? 큐브님, 저 생각해서 해주신 말인 건 알겠는데 바보라고 하고 꼴도 보기 싫다고 한 건 좀 심한 것 같아요. 임주 언니한테 사과해 주실래요? 그리고 참고로 저희 디스사입니다. 아니, 이렇게 적반하장으로 나온다고요? 그래도 오해를 했으면 사과는 해야죠. 그리고 전 말하려고 했는데 말 끊으셨잖아요. 그리고 저 생각해서 말한 거라도 제3자가 당사자가 괜찮음에도 불구하고 바보라고 하고 꼴도 보기 싫다고 하는 건 잘못된 거예요. 그건 비판이 아니라 비난이라고요. 그리고 실망? 하실 거면 하세요. 내 말이 맞다. 헐, 맞아요. 저 목소리도 이상하고 편집도 못하는데. 근데 뭐예요? 싫은데요? 이 영상에 가장 일찍 오신 10분 벌시 출연 시켜드릴 건데요. 본인이 하고 싶은데 안 돼서 시비 거는 건 아니고요. 와우, 논리가 정말 대단한걸요? 어쩜 그렇게 논리 같지 않은 논리를 펼치실까? 그리고 저 이벤트 할 때 아니면 벌시 출연 신청 안 받는데 그렇게 따지면 신청한 대리님 잘못이죠. 아하, 감사합니다. 여러분, 1 더하기는 뭘까요? 정답은 창문입니다. 부항항.
어이가 없네. 뭐 괜히 일 커질 수도 있으니까. 알려주셔서 감사합니다. 네. 참자 하하엘. 뭔가 썰렁한데 분위기를 다시 살리기 위해서 여러분, 중학생과 고등학생이 타고 다니는 차는 뭘까요? 정답은 중고차, 부항항. 웃자고 하는 말이잖아요. 아니, 웃기려고 하는 거랑 만만한 거랑 무슨 상관이에요? 그냥 분위기 풀려고 개간 거라고요. 뭐 결과는 처참했지만. 아니, 저기요. 죄송한데 제가 일 크게 만들고 싶지 않아서 계속 참고 있었는데 왜 아까부터 계속 뭐만 하면 꼬투리 잡으세요? 할 일이 그렇게도 없으신가요? 아니면 사람이 하는 말마다 꼬투리 잡는 게 혹시 취미? 아니요. 이상한 소리 하신 건 님이에요. 제가 개그에서 분위기 풀려고 하면 왜 웃기려고 하냐고, 본인이 만만하냐고 하시고 말이에요. 다시 말하지만 웃기려는 거랑 만만한 거랑 무슨 상관인지 본인이 생각해도 웃기지 않으세요? 에휴, 말을 말자. 말 안 통하는 크롱님한테 뭐라고 해서 정말 죄송합니다. 그럼 전 이만 실시간 끌게요. 시청해주셔서 감사합니다.